พี่น้อง มื้อนี้มาแสดงความดีใจกับน้องแนน วรรณพร หมอลำใจเกินร้อย ออกรถใหม่คันสีดำงามงาม คันบักใหญ่ ป๊าด เป็นรถอีหยังเนี่ยพี่น้อง มางามมาโก้มาหรูคักแท้ เอาบ่หมายเลขทะเบียนน่ะ กไก่ 1586 เด้อ กไก่ 1586 มีรถขายรถ มีไฮ่ขายไฮ่ มีนาขายนา ป้อมาใส่เต็มที่รถ 1586 โอ้ย คนกับผู้งาม รถกับคันงาม อีแม่ข้อยเอ่ย น้องแนน วรรณพร นางเอกหมอลำใจเกินร้อย ตั้งแต่รุ่นบุกเบิก รุ่นตั้งเสาเข็มพุ้นพี่น้องเอ่ย ลาวก็มาเขียนว่า ขอมอบของขวัญชิ้นใหญ่ให้กับตัวเองในวันปิดฤดูกาลปีที่ 10 ขอบคุณตัวเองที่เข้มแข็งมากๆ เธอเก่งมาแล้วนะ วรรณพร ขอบคุณพี่บอย ศิริชัย คุณแอน อรดี ที่สนับสนุนซัพพอร์ตและเป็นทุกๆอย่างให้แล้วจริงๆ ขอบคุณครอบครัวใจเกินร้อยที่สร้างฝันสร้างคนสร้างงานมาโดยตลอด ขอบคุณพ่อแม่ ขอบคุณแฟนคลับที่รักทุกท่าน ขอบคุณกัลยาณมิตร ขอบคุณโลกใบนี้ที่ให้ชีวิตได้เรียนรู้และฝ่าฟันเพื่อความเติบโต ยินดีต้อนรับน้องนิน ชื่อน้องนิน รถน่ะชื่อน้องนิน ลูกชายคันใหม่ของแม่แนน ขอให้รถคันใหม่คันนี้นำพาความสุขความเจริญและความสำเร็จมาสู่ชีวิต ขอให้แคล้วคลาดปลอดภัยจากอันตรายทั้งปวง เดินทางปลอดภัยไปทางไหนก็ให้ราบรื่นราบรื่นเฮงๆรวยๆตลอดไปด้วยเถิด สาธุ ให้สมมาตรแม่งดังปรารถนาเด้อ ได้รถคันใหม่ ปลอดภัยปลอดภัย ไปเบื้องใต้มีผู้มาช่วยเหลือ ไปเบื้องเหนือมีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำเด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางรถคันนี้ล่ะ ออกจากบ้านอย่าได้มีศัตรู ให้มีแต่คนซอยสู้ซอยขนซอยหาบ มีโชคลาภเนืองนอง มีข้าวของแหนดอ่างได้นั่นนั่งเป็นเศรษฐีมั่งมีเงินล้านเด้อ คำแพงอีแม่ข้อยเอ่ย ให้ของขวัญชิ้นใหญ่กับเจ้าของ มื้อปิดฤดูกาลหมอลำใจเกินร้อย พะนั้นว่าปิดฤดูกาลวันที่ 10 ก่อนหน้านี้ก็มีข่าวดราม่าเนาะ แยกทางเดินกับเหลิมชัยใจเกินร้อย พี่น้องเอ๋ย เว้ฮู้เว้อิดทางไผทางมันแล้ว บัดนี้เนี่ย บัดนี้นี่ก็ให้ได้พ้อแต่แนวดีๆเด้อ อีหล่าเอ๋ย คิดอิหยังก็สมมาตรแม่งดังปรารถนา คิดฮอดเงินก็ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง ให้มีแต่คนฮักคนหอมคนซื่นคนชมนิยมชมชอบเด้อ บัดนี้เนี่ย อย่าได้มีศัตรูมาบังเบียดมาเคียดให้ สัพพะทุกข์สัพพะโศกสัพพะโรคสัพพะขอสัพพะเนียดจังไรวิวัฒน์ไสเย ให้ไกลข้างห่างคิง ให้พ้อแต่แนวดีๆเด้อ ได้รถคันใหม่แล้วก็ได้อิหยังใหม่ๆบัดนี้นะ ได้พ้อแต่แนวดีๆบัดนี้เนี่ย มีมื้อปิดฤดูกาลเรียบร้อยแล้วก็ไปพักผ่อนบัดนี้อีหล่าเอ๋ย พักสมองพักหัวจิตหัวใจ ลาวบอกเลยว่ามื้อปิดฤดูกาลสิไปหาแม่ พะนะว่าไปซบอกแม่ หิไป ไปหาความอบอุ่นจากแม่พุ้นอีหล่าเอ๋ย ขับรถคันใหม่ไปให้แม่เบิ่ง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ